สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโห โต สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ วิปัสสิสสะ นะมัตถุ จักขุมันตัสสะ สิริมะโต สิกขิสสะปิ นะมัตถุ สัพพะพุทธานุกัมปิโน นะมัตถุ กักขุสันทัสสะ มาระเสนะปะมาทิโน โกนาคะมะนัสสะ นะมัสสะ พรหมะนัสสะ วุสีมะโต กัสสะปัสสะ นะมัตถุ วิปปะมุตตัสสะ สัพพะทิ อังคีรสัสสะ นะมัตถุ สักกะยะปุตตัสสะ สิริมะโต โย อิมัง ธัมมะเทเสสิ สัพพะทุกขาปะมุตตะนัง เยจาปินิพพุตาโลเก มหันตาวิตรัสสารัตถา หิตังเทวมนุสสานัง ยังนะมัสสันติโคตมัง วิชชาจรณะสัมปันนัง มหันตังวิตสารัตถัง วิชชาจรณะสัมปันนัง สังฆัง ปันธามะโคตมันติ ยะโตหัง ภะคินี อริยยา ชาติยา ชะโต นาภิชานามิ สัญญิจะ พะนัง ชีวิตา วโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถาปะเร สมาธุเปกขะโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สมัทธคาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สมะเย นาโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทุ จิตวา โรคามุจฉิงสุตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ภิปิริโต จุณฑะเถเรนะ ทัญเยนะ พนาเปตวานะ สาทลัง สัมโมทิตวา จะ อปาทา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะตัง อภินันติ ปะหินา เตจะ อปาทา ติณณันนัมปิ มะเหสินัง มัคคาอัตตกิเลสาวะ ปัตตานุปติธัมมตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ด้วยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์อันศักดิ์สิทธิ์ ด้วยจิตอันตั้งมั่นเป็นสมาธิ อาตมาขอถวายเป็นพระพรชัยมงคลแด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์นั้นได้ทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษายิ่งขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุได้มาบอกตักเตือนว่าระยะนี้ บืนฮ้อนบืนหนาวอยู่เนี้ยนะ ก็ทำหื้อคนตังหลายบ่สบาย ตะวานี้ก๋างวันอุณหภูมิ 37 แต่ปัจจุบันบ่าเดี่ยวนี้ 17 องศา หนาวอยู่เว้ย นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงบัดเดี่ยวบ่าเดี่ยวนี้นั้น ตะวาตังวัดหนองตองต๋อนเจ๊าก็ทำบุญตักบาตร ก็เป๋นปกติดี ต๋อนฉันเพลเรียบร้อย ก็ได้นิมนต์ตุ๊เจ้าพระสงฆ์องค์เณร จ๋ำนวนตึงหมด อันนี้ 40 กว่า 47 ได้มาสวด หรือมาเจริญพุทธมนต์ โดยเอาบทอิติปิโส สวากขาโต สุปฏิปันโน คุณพระพุทธเจ้า คุณแห่งพระธรรมเจ้า คุณแห่งพระสังฆเจ้า บทอิติปิโส 56 รอบ บทสวากขาโตนั้นเอา 38 บทสุปฏิปันโนเอา 14 รวมแล้วเป๋น 108 ต่อจากนั้นญาติโยมต้านผู้ฟังตังหลาย พระสงฆ์สวดจบ ก็ได้ถวายปัจจัยวัตถุไทยธรรม พระสงฆ์ต้านอนุโมทนาก็เป๋นเสร็จพิธี ตะวานี้แล้วเจ๊า เริ่มทำพิธีบ่ายโมง 10 เสร็จ 2 โมง 10 2 โมง 20 แล้วก็ได้สรงน้ำพระธาตุเกศแก้วจุฬามณีจำลอง พ่อแม่พี่น้องญาติโยม ต้านผู้ฟังตังหลาย เมื่อเสร็จก๋านสรงน้ำ ก็ต้องขออนุโมทนาต่อญาติโยมทุกท่านทุกคน ตี้ได้ไปร่วมกั๋นสรงน้ำพระธาตุเกศแก้วจุฬามณีจำลอง มากพอสมควร ขอบใจ๋นักๆ ขอบใจ๋หลายๆ ตกเย็นมาก็นุ่งผ้านุ่งผ่อน ไปตี้วัดตุ้งต้อมนะ ไปตี้วัด เปิ้นมีงานอบรมสมโภช เปิ้นจะได้ตานพระสถูปเจดีย์ ก็นิมนต์ไปนั่งปก นั่งแผ่เมตตา มีหลวงปู่ครูบาคำฟั่น หลวงปู่จันทร์ แล้วก็มีต้านเจ้าคณะอำเภอแม่วาง ครูบาใจ๋ แล้วก็ยังมีต้านพระครูวัดแม่ของและอาตมาภาพ แต่วานี้ก็จะมีตึงคนใต้ คนจากต่างจังหวัด มาร่วม มาฟัง มาร่วมเป๋นเจ้าภาพ ต้านตังหลาย ใจ๊เวลาอยู่ 10 โมงป๋าย 4 ทุ่ม ก็เสร็จพิธี เรื่องฟ้าเรื่องฝนนั้น เมื่อ 3-4 วันก่อน แถวๆ นั้น มีฝนตกเล็กน้อย แต่ว่าตี้วัดนี้บ่มีรายงานฝนตกใดๆ ตังสิ้น ศรัทธาสาธุชนญาติโยม ระยะนี้มีแต่งานฉลอง งานปอยหลวงนัก ปี๋นี้อำเภอหางดงมี 10 กว่าวัด หนองตองก็จะเป๋นวัดสุดท้าย ตานตี้อาคารต่างๆ สร้างไว้เป๋นตี้อบรมจริยธรรมศีลธรรม ก็ได้สร้างไว้ แล้วก็จะตานกั๋นวันตี้ 20 เดือนเมษายน พุทธศักราช 2568 ชีวิตของคนเฮานี่ต้านตังหลาย ทุกอย่างนั้นล้วนแต่เป๋นอนิจจัง บ่เตี้ยง บ่แต๊ บ่แน่ บ่นอน ระยะปัจจุบันเนี่ย ฮู้สึกว่าคนเฮาจากกั๋นไปนัก ต้านมาเล่าหื้อฟัง มีโยมคนนึ่ง อันนี้ก็มักเหล้าพ่อง นั่งก๊งเหล้า กิ๋นเหล้ากับทุเรียน ก็เลยหมดสติไป ก็อยู่ได้บ่นานก็ต้องต๋าย กิ๋นทุเรียนกับเหล้า แล้วก็อีกคนนึ่ง เปิ้นมาอู้ฟังก็น่าสังเวช ต้านตังหลาย นอนนั้นเสื้อบ่ได้ใส่ นุ่งกระเตี่ยวก้อม นอนงอก้องง่อง มันยังมาลุกแขวะแต๊ลุกแขวะว่าวันนี้ ไปส่องไปฮ้องอย่างใดก็บ่ฟื้น บ่ตื่น บ่มีเสียงขานตอบอะใดๆ ตังสิ้น เออ เปื้อเขาไปผ่อ ต๋ายแล้วเนี่ย แข็งกึ๊กดึ๊ก เสื้อก็บ่ได้ใส่เนาะ ญาติโยมต้านผู้ฟังตังหลาย ทุกท่านทุกคน เมื่อชีวิตของคนเฮามาเป๋นจานี้ ก็บ่ดีตั้งอยู่ในความประมาทเน่อ บ่ดีตั้งในความประมาท ตะวานี้ได้นั่งสนทนากับป้อออกแม่ออก เปิ้นได้อู้เถิงเรื่องพุทธประวัตินะ อู้เถิงเรื่องความเป๋นมาของพระพุทธเจ้า ประก๋านสำคัญ ก็มาถามว่าเป๋นจาใด พระนางสิริมหามายาเนี่ย เกิดสิทธัตถะออกมาได้ 7 วันแล้วก็ต๋ายไปอ่ะ ก็ลำบากเนาะ ตอบลำบาก ตี้ได้ศึกษามา อ่านหนังสือมา ก็ด้วยสาเหตุตี้ว่า ครรภ์ของนางเนี่ย บ่สมควรสัตว์อื่นมาใจ๊เป๋นตี้ปฏิสนธิ เพราะว่าองค์สมเด็จสัมมาสัมพุทธเจ้า หรือว่าพระสิทธัตถะเนี่ย เปิ้นเป๋นต๋นบุญ ต๋นมีบารมี แล้วก็เมื่อเกิดมาได้ 7 วัน พระนางสิริมหามายาจึงได้ต๋าย ครรภ์เปิ้นบริสุทธิ์เน่อ บ่สมควรแต่สัตว์อื่นตี้จะมาปฏิสนธิ อู้เถิงเรื่องเกิดของคนของมนุษย์เนี่ย ญาติโยม คนเกิดมีน้อย คนต๋ายมันนัก นะ มีบ้านนึ่ง เดือนป๋ายน้อยเดียวไป 12 13 คน 12 13 ราย แต่หมู่บ้านนั้น ตำบลนั้น มีใผเกิด มีใผเกิดลูก แต่ว่าตี้จากไปมันนักทุกๆ เดือน ในตำบลหนองตองนี่เป๋นตำบลใหญ่นะ เป๋นเขตเทศบาล พลเมืองเมื่อก่อนนั้นมีเกือบหมื่น นับตึงป้อญิง นับตึงป้อจาย แต่ปัจจุบันเนี้ยพลเมืองมีบ่เถิง 8,000 พลเมืองบ่เถิง 8,000 ก็แสดงว่าธรรมชาตินั้นน่ะ มันทำหื้อคนเฮาเปลี่ยนแปลงไปอย่างนี้ แล้วเฮาก็มาดูเนาะ ว่า สังคมปัจจุบันเนี่ย เมื่อคนมันลดน้อยถอยลงไป มันมีใผเกิด สถาบันการศึกษาโฮงเฮียนต่างๆ ก็ยุบกั๋น อย่างตำบลหนองตองเนี่ย โฮงเฮียนยุบไป สี่ห้าโฮงเฮียน หกโฮงเฮียน เหลือก้าหนองตองกับพระเจ้าเลื่อม ตรงนั้นยุบหมด ทั้งตี้เป๋นหมู่บ้านตี้ใหญ่ แต่มันมีบุคลากร มันมีใผไปเข้าเฮียนโฮงเฮียนนั้นก็เลยโดนยุบไป ก็น่าเสียดาย ก็นั่งอู้นั่งจ๋ากั๋น เป๋นเวลาพอสมควร เปิ้นก็ลาปิ๊ก ญาติโยมคนเฮาเนี่ย บางครั้งก็จั่งเอาหยังฮู้มาถาม ก็มีอันนั้นรายนึ่ง อันนี้หลายวันปะเปิ้น เปิ้นก็ได้อู้ได้จ๋า ว่าเอาไปวัดไหน เปิ้นก็มีเสื้อวัดนะตุ๊ลุง มันอะหยังกั๋นแน่ โอ้ ก็เปิ้นว่าเสื้อวัด เอาก็ว่าเสื้อวัดนะ ก็เปิ้นว่าเป๋นเทพ เป๋นเตวดา ดูแลฮักษา นะ ดูแลฮักษาวัดวาอาราม พระสงฆ์องค์เณรญาติโยม ทุกสารทิศตี้มากราบไหว้ เฮาก็ได้ปู๋จาด้วยดอกไม้ธูปเตียน ปู๋จาด้วยดอกไม้ธูปเตียน ฉะนั้นสิ่งเหล่านี้ จะกึ๊ดไปกึ๊ดมาก็เป๋นเรื่องธรรมดาเนาะ ก็บ่ต้องไปซีเรียส บ่ต้องไปกึ๊ดหยังนักกับสิ่งเหล่านี้ อีกประก๋านนึ่ง ญาติโยมต้านผู้ฟังตังหลาย สิทธัตถะ แปลว่าผู้มีความต้องก๋านสำเร็จ อังคีรสะ แปลว่าผู้มีรัศมีสว่างไสวงดงามดี แต่คนเฮาตังหลาย มักจะเรียกไปต๋ามโคตรว่าโคดม หรือว่าพระโคตมะ ฉะนั้นเรื่องราวตี้ญาติโยมถามอันน้อยนี่น้อย ก็ได้ตอบญาติโยมไป ก็จึงขอฝากไว้ เอาละ วันนี้ก็หันว่าเป๋นเวลาปอเหมาะปอดีเนาะ อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่าน